ពេលតនេះគឺពីលំហាត់តែវាតូចៗទេបើជាអាចក្រោម10ទីសំទុះគឺដែលវិញលឿនធៀបទៅនឹងពេលអញ្ចឹងបានប៉ុណ្ណឹងហើយចាំយកដាក់កកជំនួសតម្លៃតែមួយចូលទៅតែយកបានអាហ្នឹងស្មើប្រហែលទេនេះបាទជំរាបសួរទៅដល់លោកគ្រូគ្រូគឺដូចសានសិស្សតែយើងបន្តលំហាត់របស់យើងបន្តទៅទៀតតែនៅទំព័រទី61ដដែលលំហាត់លេខ5វីដេអូនេះគឺ2លំហាត់តែវាតូចៗទេបើជាអាចក្រោម10នាទីអញ្ចឹងបំរាប់គឺគេប្រាប់អនុគមល្បឿន1លំហាត់ទី5គេឲ្យរកសន្ទុះនៅគណៈ PT ស្មើនឹង10វិនាទីសន្ទុះ5វិនាទី10វិនាទីនិង20វិនាទីអញ្ចឹងគេប្រាប់ល្បឿនមកហើយអត់មានពិបាកទេដៃរវេដៃរវេនេះដៃរវេមកគឺសន្ទុះដាក់ជាអនុគមតេមកសន្ទុះគឺដៃរវេនៃល្បឿនធៀបទៅនឹងពេលអញ្ចឹងអ៊ីវេព្រីមនឹងស្មើនឹងដៃរវេនៃល្បឿនធៀបទៅនឹងពេលហើយអញ្ចឹងអូយសន្ទុះអញ្ចឹងតា6គេនេះអុយលវេតែទៅសេតនេះចុះអុយលវេអុយព្រីមវេដកឲ្យវេព្រីមអុយលើវេការ៉េនេះរូបមន្តរបស់យើងអញ្ចឹងជួសចូលមកកន្លែងហ្នឹងអត់ពិបាកទេចឹងដេរវេនេះអស់ហើយ100អញ្ចឹងខាងក្រោមដាក់មកដកដេរវេនេះស1អញ្ចឹង100តេនេះលើជាការ៉េអញ្ចឹងបានប៉ុណ្្នឹងហើយចាំយកដាក់កខកជំនួសតម្លៃតេនីមួយចូលទៅតែយើងបានអានៃគណៈតេ5វិនាទីអញ្ចឹងស្មើប្រមាណទៅនេះអូខេអញ្ចឹងនេះយើងសម្រួល02ចោលអញ្ចឹង15ចែក4បាន3.30មកដែរ7.5 mét per second square អញ្ចឹងបានប៉ុណ្ណឹងនេះបើជាត្រូវការកុំព្យូទ័រ tablet ជួយគិតលេខភាសាទៅរឿងធំដែរអានេះយើងអាចមានវិធីគិតបានទេអញ្ចឹងអាហ្នឹងស្មើនឹង 3.75 ម៉ែត្រក្នុងវិនាទីការ៉េអ្នកទាំងអស់គ្នាអាចនឹងជួយមើលឡើងវិញទៅតនឹងការគិតលេខចានេះយើងអាចសេបានថា15គុណឲ្យ4គុណឲ្យ25 100គុណឲ្យ15 25គុណឲ្យ5គុណឲ្យ5អញ្ចឹង25នេះយើងសម្រួលបាន5យើងសម្រួលនេះមកបាន3អានេះបាន12អញ្ចឹង12ចែក5បាន 2.4 mét per second square ណាតមកទៀតនេះអានេះបានដូចមិញដែរ3គុណនឹង5គុណនឹង4គុណនឹង25អានេះស្មើនឹង3 7គុណនឹង5លើកជាការ៉េទៅអញ្ចឹងអានេះអូននេះអាចបានថា5ការ៉េបានដែរយើងសម្រួល5ការ៉េចោលទៅពេលនេះអាចធ្វើឲ្យបានអត់ចេញចឹង60ចែកឲ្យ7 20គុណ3 60ចឹង60ចែកឲ្យ7ជួយ8ចុចស្មើនឹង 8.57 ម៉ែត្រក្នុងវិនាទីការ៉េទៅមកចុះដល់លំហាត់ទី6និងលំហាត់ទី5ចប់ហើយតែប៉ុណ្្នឹងទេលំហាត់ទី6នេះ
chia ra đôi khi đấy còn là cùng khúc này đôi khi thì chắc đây là về mà đây là về mà tao được muốn tập đại thế lục cháu em anh nên đây là về mà đi bàn mà phải pi anh ấy đã mò lơ máu và bây đây là về cái đó bàn xong rồi xài sập bùn phải pi tệ càng cái đó lôi chia cái đấy anh ấy chú cháu xong rồi xài sập bùn còn ở test mà đang pram anh ấy còn ở đập anh ấy còn ở mà pay anh ấy còn sam sập chẳng chẳng cất lại và dân cứ mà pay phí nhưng mà mình có buồn cần đi xong rồi xài sập bùn còn ở rám bộ ở bay chọi bay chẳng sao mà bay chọi pi đã khát mát không bị tí cà rê có nói đọc trong vùng buôn cho sai sập pi mát không bị tí cà rê cho nên mà đâu mà phải cứ vùng mũi cứ vùng mũi mát không bị tí cà rê đã khát khó nó sam sấp chơi buồn nên là sao ta làm hắn ấy ở mi bộ bà thì lấy cho vì mình trời ca cách đi bay ngày vậy thì ok chân tập bản năng cho hắn này